너만 성공하면 된다고. 너만 성공하면 된다고. 빨리 왔어야지. 빨리 왔어야지. 아니 딱지치기는 나지요. 아 나 진짜 너무 형 날 너무 모른다. 넌 줄 알았는데. 형 나랑 그 많이 보냈던 세월 시간 가만히 있어. 우리가 얼마나 많은 도전을 했어 형. 뒷따라 갔다 온 거야. 야 그만해. 아 나 진짜 너무 서운해. 아 너무 서운해. 아 형 지금께 형한테 더 잘 맞아. 서운할 게 없는 게. 야 해라 이거 하야 해라. 오케이 뭔데요? 자, 8인 1치 미션 하하 씨가 도전할 미션은 상식 퀴즈입니다. 다행이지. 아유 멍충이. 아유 멍충이. 아 대왕다운 형을 했어야지. 우리가 이게 있는 줄 알았냐? 뽑아서 하는 거 아니야. 아 그래도 약간 기분 좋다. 만장일치로 형을 뽑았어. 너 뭔데 상식이죠? 자, 문제입니다. 다음 중 이빨이 가장 많은 것은 무엇일까요? 1번 상어, 2번 악어, 3번 사람, 4번 달팽이. 와 씨. 이게 무슨 상식이야. 이게 지금 달팽이가 그거 약간 그게 페이크 그게 참 희한하다. 그게 정말 그 진짜 페이크다, 그지? 야 왜 달팽이를 넣었는지 그게 헷갈리긴 해. 이게 분명히 악어랑 사람은 아니야. 왜냐면 상어는 이빨이 여기 앞에 뒤에가 다 있거든. 내가 그거를 봤어. 그러니까 상어 아니면 달팽이다. 그쵸, 상어 아니면 달팽이인데 와 근데 달팽이를 왜 넣었지? 그러게 달팽이가 야 정답은 와 돌아버리겠다. 와 돌아버리겠다. 자, 빨리 야 시간 없어 지금 빨리 해. 형 자신 있으세요? 4, 아니 탈락이야 그냥. 2, 아 모르겠다. 1. 일반 상어. 우리 또 오라 그러는 거 없어요. 나 뒤도 안 돌아보고 가요. 일반 상어. 틀렸습니다. 틀렸습니다. 뭐야 달팽이 아니야 혹시? 상어는 평균 300개를 가지고 있고요. 달팽이는 10,000개에서 25,000개를 갖고 있습니다. 아 잠깐만 선생님. 벌써 이렇게 끌고 가? 아 여기까지 잘한다. 아 아깝다 하야. 아 진짜 너무 아깝다 이거. 어디로 끌려가나 우리?